కడాయి తీసుకుని అందులో 2 స్పూన్స్ ఆయిల్, అల్లం వెల్లుల్లి ముక్కలు వేసి ఫ్రై అయిన తర్వాత పచ్చిమిర్చి, కరివేపాకు, ఉల్లిపాయ, క్యాప్సికం, క్యాబేజీ వేసి ఫ్రై చేసుకుని తర్వాత ఉప్పు, సాసెస్ అన్నీ వేసుకుని ఆయిల్ పైకి వచ్చేంత వరకు వేయించుకుని కార్న్‌ఫ్లోర్ వాటర్ చికెన్ పీసెస్ వేసి 2-3 మినిట్స్ కుక్ అయిన తర్వాత చివరగా కొత్తిమీర, కరివేపాకు వేసి స్టవ్ ఆఫ్ చేసేయాలి. ఇప్పుడు ఒక సర్వింగ్ ప్లేట్లో చిల్లీ చికెన్ వేసి కొత్తిమీర, క్యాబేజ్, ఆనియన్స్‌తో గార్నిష్ చేసుకోవాలి. చిల్లీ చికెన్ రెడీ.